ตุ๊ลุงก็พักเบรกไปกำนึ่งเนาะ ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำหื้อหน่อย ก็มาอู้มาจ๋ากั๋นจั่วโมงสุดท้าย จั่วโมงตี้สองเนาะ ศรัทธา วันนี้ก็โปรดเข้าใจ๋ว่าตุ๊ลุงมาแตนเปิ้นเน่อ ศรัทธาเน่อ มาแตนอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แล้วก็ต้านพระครูสุเมธธรรมเสวี ต๋ามปกติแล้วนี่ก็จะเป๋นวันตี้เปิ้นจะได้สนทนาธรรมกั๋นทุกวันพุธ โดยตี้ว่าศรัทธาโทรกั๋นเข้ามา ถามปัญหาหยังต่างๆ อาจ๋ารย์พระครู ต้านพระครูสุเมธธรรมเสวีนี่เปิ้นตอบปัญหาเก่ง เปิ้นจบ เปิ้นเฮนมาเนาะ ศรัทธาญาติโยม อันนี้เปิ้นเป๋นผู้ตี้ตอบปัญหาเน่อ แต่ว่าใผจะมาถามปัญหาตุ๊ลุงนี่ตึงตอบบ่ได้ กังกาไว้ก่อน ตุ๊ลุงก็ฟังกับเปิ้นหั้นเนาะ คันถามว่า โต อันนี้มันเป๋นน้ำพริกตาแดงอะ อันนี้เป๋นลาบอะ ตุ๊ลุงว่าอันใดลำ แล้วก็ไปอย่างสุมาเน่อ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไปอย่างอี้แม่เจ้าเนาะ อยู่กับบ้านกับจ้องก็เอาธรรมะเนี่ยนะ มาเนี่ยก็ฟังกู้ตุ๊นกู้องค์ ส่วงบ่าเดี่ยวนี้เปิ้นตึงไปไหนกั๋น อยู่กับหอกับเฮือนกับบ้านกับจ้องเนาะ โอ้ ก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปนะ เมื่อค่ำยามคืนแต๋มบึดก็ฟังแถม ตุ๊ลุงก็จะได้จัดแตนอาจ๋ารย์พระครูปลัดณัฐพงษ์ อันนี้ก็ส่งสัญญาณไปตางปู๊นเวงป่าเป้าปู๊นโยมนะ ตุ๊ปีปลัดณัฐพงษ์นี่ อุ้ยเปิ้นเสว่ะนะ เปิ้นก็ขอลานัดนึ่ง 3 วัน จันทร์ คาร ปุธ ว่าก็ได้รับความเมตต๋าจากพระอาจ๋ารย์เน้นหลักเนาะ เปิ้นมาแบ่งเบาภาระ ฉะนั้นก็ค่ำบึดก็จะเอาธรรมมาเตสน์เนาะ เอาธรรมเมืองมาเตสน์ เปื้ออุทิศบุญกุศลไปหาอุ้ยของตุ๊ปีณัฐพงษ์ ก็เอื้อศรัทธาญาติโยมตกแตนกั๋นไป ตุ๊ลุงนี่เป๋นคนเฒ่าเฝ้าดอยเนาะ ค้นคว้า ซะเต๊อะก็ซ้ำกั๋นพ่องแต๊พ่องหลิ้นพ่อง ก็จะไปถือสากั๋นนะ เวลาครูบาอาจ๋ารย์เปิ้นอยู่ก็ตุ๊ลุงก็ตกแตนไป อย่างบ่าเดี่ยวนี้อะกะเนาะ แตนต้านพระครูไป วันนี้เป๋นวันสำคัญเน่อ ศรัทธาญาติโยมตังหลายก็จะไปลืมกั๋นนะ ปู๋จาคุณพระพุทธเจ้า จะไปลืมนะ บางพ่องก็ปู๋จาพระราหู แต่จะไปลืมครูตั๋วเก่า พระพุทธเจ้าของเฮานี่ เปิ้นเป๋นครูเก๊าเฮาเนาะ เปิ้นสั่งสอนธรรมมนุษย์และเทวดาตังหลายนะ อันนั้นก็เมื่อค่ำยามคืน บางตี้บางแห่งเปิ้นก็จะไปเวนเตนกั๋น อันนี้เปิ้นเวนเจ๊านี่ละ หลังจากตี้ซากั๋นแล้ว หลวงพ่อก็นำเวนเตนรอพระธาตุหลวงในวัดพระธาตุดอยน้อยเนี่ยนะ ก็เมื่อค่ำยามคืน ทำพองก็เปิ้นก็มีอยู่เนาะ แต่บางวัดเปิ้นก็เวนไผเวนมันไป คนเฮาเนี่ย ศรัทธาญาติโยม เกิดมาเป๋นมนุษย์ มาซ้ำไปปอมาปะใส่พระพุทธศาสนานี่เป๋นบุญแต๊ๆ ตี้เฮาได้กิ๋นได้ตาน ได้ทำบุญตวยกั๋นไป เฮาเกิดมาเป๋นมนุษย์นี่ยากเน่อ เปิ้นว่าหยังก็ กิจโฉ มนุสสปฏิลาโภ ก๋านเกิดมนุษย์นี่ยากแต๊ๆ พระพุทธเจ้า หรือว่าพระพุทธศาสนาของเฮานี่เปิ้นจ๋ำแนกคนไว้สี่ประเภทนะ คือมนุสสเปโต มนุสสติรัจฉาโน มนุสโส มนุสสเทโว ดู มีสี่กั๋นนะ ศรัทธาเนาะ มนุสสเทโว มนุสสเปโตนี่เป๋นจาใด เปิ้นว่าเป๋นมนุษย์เปรตวะนะ ตั๋วเป๋นคนแต่ใจ๋เป๋นเปรต หากิ๋นแบบผิดกฎหมาย เอ้ยโด หลบๆ ซ่อนๆ ไป มนุสสเปโต ก็อันนี้มันใค่ดีเนาะ มนุสสติรัจฉาโน อันนี้คนสัตว์ คนสัตว์ตี้มีจิตใจ๋เหี้ยมโหดอำมหิตเนาะ สัตว์ติรัจฉานนี่มันจะฮู้หยังดูเนาะ เป๋นหมูเป๋นหมา แต่ว่าเป๋นหมานี่ฮู้นะ หมานี่มันฮู้กำ เฝ้าของเฝ้าหยังได้ สาม มนุสโส มนุสโสนี่มีจิตใจ๋สูงเนาะ เป๋นคนน่ะ มีจิตใจ๋สูง มีเมตต๋า มีกรุณา แล้วก็มีความกตัญญูกตเวทีโตยนะ มนุสโสสิ มนุสโสนี่นะ แล้วก็มนุสสเทโว อันนี้เป๋นมนุษย์เตวดาเน่อ เป๋นคนเนี่ย ตี้มีคุณธรรม หรือว่าธรรมของเตวดา คือมีหิริ แล้วก็โอตตัปปะนะ ธรรมคุ้มครอง มีความละอาย มีความสะดุ้งโก๋ต่อบาปต่างๆ นานา อันนี้ก็คือเฮาเกิดมาเป๋นคนเนี่ยดีแล้ว ศรัทธาญาติโยมตังหลาย เกิดมาเป๋นคนเนี่ย เกิดมาอยาก ยิ่งเกิดมาสมบูรณ์กู้สิ่งกู้อย่าง ครบอาก๋าน 32 นี่นะ ก็เป๋นบุญแต๊ๆ มนุสสะ มนุสโส หรือว่ามนุษย์ตี้เฮาเกิดมาเป๋นคนเนี่ยนะ อ้าว แล้วก็ต่อไป ก่อนตี้จะเล่านิทานก็เอานี่มาว่าแถมกำนึ่งก่อนเนาะ ศรัทธาเนาะ มันมีเป๋นอย่างเป๋นอย่างเนาะ ตุ๊ลุงติ๊กๆ ไว้นะ ก็ฟังกั๋นไป ก็เดี๋ยวก็เถิงเกิ่งจั่วโมงก็เปิดสายอันนี้ไหน เป๋นรายก๋านหน้าหมู่ดูเนาะ ก็ว่ากั๋นเนาะ ศรัทธาญาติโยมตังหลาย เป๋นก๋านแจ้งเอิ้นหื้อศรัทธาได้มีส่วนร่วมเนาะ จีวิตเป๋นไป ก๋ำลังใจ๋เป๋นสำคัญเน่อ ศรัทธา เถิงวันนี้เฮามีก๋ำลังใจ๋ ถ้าก๋ำลังใจ๋ดีนะ ก๋ำลังก๋ายก็ดี ถ้าก๋ำลังใจ๋บ่ดีแล้วเนี่ย มันตึง โอ้ ร่างก๋ายก็อ่อนเป้เพแฮงหมดอะ ศรัทธา เฮาต้องมีก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ ก๋านตี้เป๋นไปของจีวิตประกอบด้วยก๋ายกับใจ๋เน่อ ก๋ายกับใจ๋ ก๋ายก็ต้องดูแลฮักษา เอาใจ๋ใส่ เอาใจ๋ใส่ บ่ใจ๊จ๋นเกินไป เพราะว่าก๋ำลังก๋ายนี่นะ ถ้าก๋ำลังก๋ายเฮาเนี่ยบ่ดีแล้ว หรือว่าสุขภาพมันบ่ดีแล้วก็จะมีผลต่อจิตใจ๋ตวย นี่ ร่างก๋ายของเฮานะ ถ้าบ่สมบูรณ์เนี่ย มันจะมีผลต่อจิตใจ๋ตวย ทำหื้อเฮานี่กังวลเป๋นตุ๊กข์ ตังร่างก๋ายแล้วก็ตังใจ๋ตวยนะ ท้อแท้หมดก๋ำลังใจ๋ตังก๋ายแล้วก็ตังใจ๋ตวย ก๋ำลังก๋ายเนี่ยจึงเป๋นสิ่งสำคัญอย่างนึ่งเน่อ ก๋ำลังใจ๋เนี่ยนะ ก๋ำลังก๋ายเนี่ยเป๋นสิ่งตี้สำคัญอย่างนึ่ง ตี้เฮาจะต้องดูแลในรอบเดือน ในรอบปี๋นะ หมั่นไปเช็คร่างก๋ายพ่องนี่นะ หื้อเฮามีสักครั้งนะ ปี๋ไหนก็ไปเช็คผ่อ ในก๋านตี้ว่าตรวจสุขภาพนี่เนาะ ตรวจสุขภาพ มีหยังผิดปกติควรตี้จะปรึกษาหาหมอ หรือว่าผู้ฮู้ ผู้ฮู้กั๋นไว้ เปื้อจะบ่หื้อเป๋นหยังไปหนักไปกว่านี้เนาะ ดีกว่าเฮาจะแก้ไขโดยก๋านฮักษา ซึ่งก็จะฮู้นานขนาดไหนนะ ซึ่งบ่ฮู้นานจะขนาดไหนตี้จะหายใจ๋ได้ หรือว่าเป๋นปกติได้ ก๋านป้องกั๋นสำคัญกว่าก๋านฮักษาเน่อ ก๋านป้องกั๋นนี่แต๊ ศรัทธาญาติโยม มันก็ต้องป้องกั๋นไว้ เหมือนกับเปิ้นฉีดยาป้องกั๋นนี่ก่ะ ป้องกั๋นโควิด ก๋านฉีดยาป้องกั๋นนี่ คือเฮากั๋นไว้ก่อนนะ ดีกว่าเฮามาฮักษาต๋อนมันเป๋นเนี่ย มันยากเนาะ ฉะนั้นก็เฮาฉีดต้านภัย ต้านภัยโรคร้ายต่างๆ เนี่ย ฉีดไว้ก่อนนะ เหมือนว่าฮู้ว่าความดันเฮามีเนี่ย เฮาก็กิ๋นยาคุมไว้นี่นะ แล้วก็ก๋ำลังใจ๋เป๋นอีกส่วนนึ่งเน่อ ตี้จะมีความสำคัญต่อจีวิตเฮานักกำแล้วนะ ก๋ำลังใจ๋นี่นะ อย่างเฮา อย่างตุ๊ลุงไว้ก่ะ จัดรายก๋านเนี่ย เปิ้นโทรมา อู้ ตุ๊ลุงก็มีก๋ำลังใจ๋นะ ว่าครูบาอาจ๋ารย์ต๋นใดอะเนาะ แต่ว่าเปิ้นเปิดสาย ศรัทธาโทรมา หื้อก๋ำลังจิตก๋ำลังใจ๋เนี่ย โอ้ อย่างอาจ๋ารย์พระครูสุเมธเปิ้นว่า มันเหมือนยาปากนึ่งโด ก๋ำลังใจ๋นี่นะ เนาะ เพราะว่าทุกสิ่งทุกอย่าง อย่างว่าทุกสิ่งทุกอย่างเนี่ย โลมลุงตี้หื้อก๋ำลังใจ๋ บางอย่างก็อาจจะมองบ่หันโดยต๋านะ ผ่อบ่หันโดยต๋า แต่ว่ามีพลังตี้ยิ่งใหญ่ ตี้ทำหื้อเกิดความสำเร็จมากมาย องค์สมเด็จพระสัมมาสัมพุทธเจ้า และก็เหล่าพระอรหันตาตังหลายเนี่ย เปิ้นมีพลังแห่งศรัทธาเนาะ พลังแห่งปัญญา นำปาหื้อเกิดก๋ำลังใจ๋ ในก๋านอดทนต่อสู้ สะสมสร้างบารมีนะ แม้แต่จีวิตก็ยอมสละได้นะ เพราะว่ามีก๋ำลังใจ๋ ผ่อหันคุณค่าตี้ยิ่งใหญ่ จะต๋ามมา บางคนน่ะ ตุ๊กข์ยากลำบากไร้เข็ญใจ๋ แต่เมื่อได้มีก๋ำลังใจ๋ตี้ดี ก็ประสบความสำเร็จ หรือว่ามีความสุขได้เพราะก๋ำลังใจ๋ นี่ ก๋ำลังใจ๋นี่ดีนะศรัทธา แล้วก็จีวิตบางคนเนี่ย แม้จะมีความสมบูรณ์พร้อมไปด้วยร่างก๋าย ก็บ่เจ็บบ่ป่วย มั่งมีเงินทอง หน้าต๋าก็ดี ก็มีความ มีจื้อมีเสียงนะ มียศถาบรรดาศักดิ์ แต่พอผิดหวังมาล่ะ อกหักมาเนาะ สมมุตินะ อกหักมาบ่ได้ตั้งใจ๋ปรารถนานะ บ่ได้สมใจ๋ดั่งปรารถนา หรือว่ามีปัญหาหยังเกิดขึ้น ก็ขาดก๋ำลังใจ๋แล้ว ใจ๋น้อย น้อยใจ๋ เสียใจ๋ ท้อแท้ เบื่อหน่ายเนี่ย ซึมเศร้า จ๋นร่างก๋ายทรุดโทรมไป เจ็บป่วยเมื่อยไข้ อยากจะฆ่าตั๋วต๋าย ทำลายตั๋วเองก็มีนะ เพราะเฮาบ่ได้ทำใจ๋ไว้ก่อน เนี่ย เปิ้นว่าบ่หื้อขาดหวังหยังนะ บ่แน่นอนสักอย่างอะ ศรัทธาญาติโยมตังหลาย บ่ต้องไปขาดหวังหยังสักอย่างเนาะ แม้แต่จีวิตเฮาน่ะ เปิ้นไลฟ์สดทำอาหารโข่ไข่อยู่แต๊ๆ ก็อั้นงูงางูงาบลงไปก็มี ศรัทธา สำหรับผู้ตี้มีก๋ำลังใจ๋ บางคนเถิงจะมีโรคร้าย หรือว่าร่างก๋ายบ่สมบูรณ์ก็อยู่ได้นะ เพราะเปิ้นมีก๋ำลังใจ๋ต่อสู้ต่อโรคร้าย และอุปสรรคนานาปัญหาต่างๆ จ๋นเอาชนะ และก็อยู่อย่างมีความสุขได้ เฮาจะสร้างและก็แสวงหาก๋ำลังใจ๋ได้อย่างใด จะหาก๋ำลังใจ๋จากใผ บางคนก็ฮู้จักกึ๊ดเอาประโยชน์เยียะ ทุกสิ่งทุกอย่างเกิดขึ้นเป๋นโอกาส เป๋นโอกาส บ่หันว่าเป๋นปัญหาน่ะ เป๋นโอกาสตี้เฮาจะได้ใจ๊ปัญญาน่ะ ใจ๊ปัญญาความสามารถพิสูจน์ตนเอง พัฒนาตนเอง เอาปัญหาเป๋นบันไดก้าวไปสู่ความสำเร็จนี่ แต่บางคนนั้นก็กลับมองเป๋นเรื่องยุ่งยากลำบาก กึ๊ดว่าทำบ่ได้ ทั้งตี้ยังบ่ได้ทำเตื้อน่ะ โอ้ อย่างตุ๊ปี้ท่านพระครู ท่านพระอาจารย์จิตร อนาลโย เปิ้นจั่งว่านะ นางย่ำตันสายเตื้อนี้เองอะ เปิ้นจั่งว่านะ นางย่ำตันสายเตื้อนี้มันท้อให้แล้วอะนะ กึ๊ดว่าทำมันยังบ่ได้ ก็ยังบ่ได้ทำโดยท้อให้แล้ว แต่ถ้าเฮากึ๊ดว่าเฮาทำได้นะ นั่นแหละคือแสดงความเอาชนะได้ ชนะความกั๋วในใจ๋เฮา แต่ถ้าเฮากึ๊ดยังว่าบ่ก้ากึ๊ดนี่นะ จะเอาชนะได้อย่างใดเนาะ เอาว่า โอ้ มันลุกก็หายอะ มันลุกอะ มันลุกอะ มันได้ ก็จะมีก๋ำลังใจ๋ได้อย่างใด ฉะนั้นขอหื้อจงเอาชนะความกั๋วในตั๋วเองหื้อได้ แล้วเฮาก็จะเป๋นในสิ่งตี้ใจ๋เฮาอยากเป๋นได้มากน้อยเต้าใดก็ขอหื้อเป๋นไปอย่างนั้นเนาะ จบ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข้อคิดเน่อ ธรรมาภินันโทภิกขุ เปิ้นส่งมา ขอบคุณหลายๆ เน่อ อ้าว จบไปแถมต๋อนนึ่ง ต๋อนนี้ไปก็เถิงเล่านิทานแล้วเน่อ ศรัทธา ก็ยาวพอสมควรเนาะ นิทานอีสป เป๋นอันก๋านตี้ว่า ฟังแล้วก็มีคติเตือนอกเตือนใจ๋คนเฮา คนในบ้านในเมือง คนเนาะ บ้านนอกบ้านนา มันมีจิตใจ๋เหมือนกั๋น คนบ้านนอกบ้านนา วิถีจีวิตเฮาจาวไฮ่จาวนานี่ มันเอื้ออาทรจ้วยเหลือเฟื่อฟายกั๋นได้ ยืมข้าวยืมของ ข้าววิดแลงแกงวิดหน่อหม้อยืมกั๋นได้ แต่เฮาไปอยู่ในโฮ่ในเวงเนี่ยนะ โอ้ มันจะฮู้จักหน้าผากแดนต๋า ค คนใก้คนฮิม บางทีบ่ฮู้จักกั๋นก็มีนะ อันนี้ก็จะเล่าเรื่องหนูนากับหนูในเมือง เกยได้ฟังแล้วเนาะ ก็ฟังเพิ่มเติมเสริมปัญญาแถม ก็คือมีหนูนากับหนูเมือง หนูในเมือง เป๋นเปื้อนกั๋นว่ะ หนูนานี่มีจีวิตอยู่ในท้องทุ่งท้องนาอันสงบเงียบ ส่วนว่าหนูในเมืองนั้นก็อยู่ในกรุง มันก็สับสนอลหม่านเน่อนะ วุ่นวะวุ่นวาย รถก็นัก ตึกรามบ้านจอง มีอยู่หั้นวันนึ่ง หนูเมืองนะ หนูในเมือง ก็มีหนังสือ มีหนังสือเจิญหนูนา มากิ๋นเล้งตวยกั๋นก่ะ มาจัดปาร์ตี้กิ๋นเล้งกั๋น ตี้บ้านของตนพี้ เนี่ย ตี้บ้านหนูในเมืองพี้นา ไอ้น่ะ หนูนาก็จึงออกเดินตางไปยังบ้านของหนูในเมือง ตี้อยู่ตี้เป๋นตึกเป๋นรามใหญ่โตนะ หนูในเมืองก็ออกมาต้อนฮับขับสู้อย่างดีอกดีใจ๋อย่างยิ่ง เมื่อเถิงเวลานะ ฮับประทานอาหารแล้วนะ หนูตังสองนั้นก็จึงปากั๋นเดินก่อยย่องเบาๆ ออกจากตี้ซ่อนมา เข้ามาเถิงในห้องตี้จัดไว้ โอ้โต้ อย่างสวยงามว่ะ มีพรมปูปื้นตวย แล้วก็มีภาพวาดงามวิจิตรนะ ติดอยู่ตี้ข้างฝาตวย มีโต๊ะ แล้วก็มีตี้วางบุหรี่ มีเหล้า มีเบียร์ มันมีพร้อมนะ มีเหล้า มีเบียร์ไว้ตวย ตวยกั๋นหั้นนะ ส่วนอาหารคาวหวานนั้นก็มีนักหนาปาป๋าน บ่ว่าจะเป๋นต้มไก่ แล้วก็ลิ้นสะตู มันเป๋นจะหื้อไว้ หมูหัน แล้วก็จอผักปัง จอผักปังเต็มมีก่ะ ต๋ำคือ ว่าเสริมนะ ความจริงมันมีแหละ แล้วก็ผลหมากรากไม้ก็มีเงาะ มีลำไย มีมะม่วง มีมะม่วงงาจ๊างแดง โอ้ย ปี๋นี้ปี๋นึ่ง ศรัทธาญาติโยม ดูตางกิ๋นมะม่วงเหาะ เพราะว่างาจ๊างแดงก้า โอทูก้า นั้นมันตึงปัดปันกั๋นขึ้นมาดู วันนั้นขอบคุณตังป้อสำราญ แม่พะเยาหนูเผือก ปี้น้องน้ำโจ้ เอามาถวาย 2 กะโหล สุก เหลืองดีเหลืองงามหลวง เอาแจกหื้อกั๋นกิ๋นกั๋นไปนะ สลา ทำชัดกามนะกั๋นนะ กิ๋นเปียง 2-3 วันก็ยำเส้ง ต้องขอบคุณเน่อ ป้อสำราญ แม่พะเยาหนูเผือก น้ำโจ้นี่ก่ะ น้ำโจ้บ้านหุงนี่นะ เปิ้นเอาไปถวายตี้ต้านพระครูวรธรรมนาถ แล้วก็โลดขึ้นดอยมาว่ะ แล้วก็เจ้าหนูนานี่ เจ้าหนูในเมืองในฐานะตี้ว่าเป๋นเปิ้นบ้านเนาะ เป๋นเจ้าบ้านนี่ด้วยนะ ออกปากว่าเจิญเลย เจิญเลยหนูนา เพื่อนนะ ผู้มาเยือน ไป ไป เฮาไปกิ๋นข้าว อาหารหรูหรานะ ผู้ตนต้องเกรงใจ๋เน่อ มีสัปปะจะกิ๋นหยัง จะเอาหยังอะ มันมี ทันใดนั้นเอง ก่ำลังจะวาง ก่ำลังจะกิ๋นข้าวกั๋นเนาะ ก็ได้ยินเสียงเฮฮากั๋นตี้หน้าประตู๋นะ ตี้หน้าประตู๋ หนูสองตั๋วนั้นก็เหลือบไปหัน หญิงชรา หญิงชาย เดินเข้ามาว่ะในห้อง แล้วก็ปากั๋นมาหลายคนตวย หนูในเมืองก็จึงฮ้องบอกหื้อเปิ้นหนูนาว่า โอ้ย อัน เปิ้น เฮาหลบหนีก่อน หนีก่อน ไป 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 ตั๋วใผตั๋วมัน หลบหนีก่อน ก็แล่นน่ะ ปากั๋นแล่น หนูนานี่ก็ตกอกตกใจ๋ โอ้ย จะกิ๋นอยู่หั้นลอมบอมแล้วนี่ อย่าว่าหนีมาอยู่แต๊ ก็โก๋เป๋นตี้สุดเนาะ วิ่งไปต๋ามหนูในเมืองก่ะ ไปแอบซ่อนอยู่ซอกตึกว่ะดู อยู่ซอกตึก พอเงบจากเสียงผู้คนแล้วบ่ หนูตังสองก็ก่อยโผล่หน้า ย่องๆ ออกมาจากห้อง จากซอกตึก เมื่อแน่ใจ๋ว่าบ่มีใผแล้วบ่ ก็วิ่งเข้าไปตี้จานนะ ไปยังจานตุ้มไก่ ไก่ตุ้ม พอก้มลงจะกิ๋นนะ ก็เหลือบไปหันเด็กนะ เด็กละอ่อนนะ ถือไม้เงื้อจะตี๋แล้ว ปุโธ่ ละอ่อนจะตี๋แล้ว ถือไม้เงื้อจะตี๋ หนูตังสองก็ปากั๋นวิ่งกระโดดหนี แล้วก็วิ่งไปหลบซ่อนอยู่ตี้ในฮูอะดู อยู่ในฮูด้วยความหิวโหยอะดู ปอหันว่าสงบแล้วบ่ คนหลับใหลกั๋นหมดแล้ว ดักวิดดักวอย บ่มีใผสักคนแล้วนะ ก็จึงปากั๋นย่องยอกออกจากฮูมา จากฮูมาแล้วก็มาในห้องนะ มาในห้อง แล้วก็ตรงไปตี้ตู้กับข้าว ปุตตุอาหารก๋านกิ๋นปะเลอะเปิดเต๋อในตู้กับข้าว แต่ทันใดนั้นเอง เจ้าหนูตังสองนี่ก็เหลือบไปหัน ไปปะศัตรู๋เก่า ไปหันแมวลายว่ะ โอ้ นั่น ไปปะแมวลายนอนอยู่ตี้ใต้ตู้อาหารว่ะ นั่น หนูตังสองกั๋วจุนตั๋วสั่นนะ กึ๊ดคราวนี้คงบ่รอดแล้วตั๋วเฮา บ่รอดแน่ๆ ว่ะ ขนาดแมวมันหลับอยู่แต๊ๆ นะ โอ้ ตั๋วสั่นกอดกั๋นก้ม จึงปากั๋นแล่นน่ะ วิ่งนะ วิ่งหนีอย่างสุดชีวิต แล้วก็ทนหิวอยู่ตลอดทั้งคืน บ่ได้กิ๋นหยังสักอย่าง เลยบ่ได้กิ๋นหยังสักอย่าง โดยตี้บ่กล้าโผล่หัวออกมาจากฮูเลย ปอรุ่งเจ๊าเน่อ คั่นรุ่งเจ๊าหนูนาก็เอ่ยปากลาหนูในเมืองว่า เฮาคงอยู่รวมโต๊ะอาหารกับเปิ้นบ่ได้แล้ว เพราะในเมืองกรุงนี้มันเต็มไปด้วยความอันตรายทุกสิ่งทุกอย่างนะ อันตรายมากมายเหลือเกิน เฮาขอไปอยู่ต๋ามท้องไฮ่ท้องนา ต๋ามชนบท ต๋ามภาษาของเฮาดีกว่า นี่ ต่อจากนั้นนะ หนูนาก็ปิ๊กเนาะ เมื่อมาเถิงยังบ้าน ยังตี้อันท้องทุ่งนาแล้ว ก็เซาะหากิ๋นต๋ามภาษา ก็มีอันกิ๋นตลอดนะ หนูนาก็กึ๊ดเถิงเปิ้นในเมืองแถมแล้วนะ จดหมายอะ จม. จดหมายไปเจิญหนูในเมืองมาแถมแล้ว มากิ๋นเลี้ยงในก๋านตี้บ้านนอกบ้านนาปี้กำลอ เนี่ย เปิ้นในเมืองก็ตอบแทน อันเปิ้นเป๋นก๋านตอบแทนเปิ้นตี้อยู่ในเมืองโดยมีไมตรีจิตต่ออันหนูในเมืองของตนนะ หนูในเมืองก็บ่รอจ๊า รีบเดินตางไปยังบ้านของเจ้าหนูนาทันที เจ้าหนูนาก็ออกมาต้อนฮับขับสู้ แล้วก็เจิญหนูในเมืองขึ้นมาบนกระท่อมนะ ยกอาหารคาวหวานมาเนี่ย ส้มตำ โห ยังมีเป๋นส้มตำมันกิ๋นเหรอ ยำกุ้งแห้ง ดู แล้วก็แก๋งเห็ดถอบ บ่ใจ้ก้า แก๋งหอยขมว่ะ เห็ดถอบมีก้า แล้วก็ยอดยุ่มจิ้มน้ำพริก ดู ผัดเผ็ดเห็ดโบ ส่วนว่าของหวานนั้นก็มีก๋วยบวชชี เต็มอ่างดินว่ะ หนูทั้งสองก็ต่างก็กิ๋นอาหารกั๋นอย่างอิ่มหนำสำราญ อิ่มมีพีมันว่ะดู โดยบ่ต้องมีใผมารบกวนความสุขเลยแม้แต่น้อยนะ ทำหื้อหนูในเมืองหันเถิงความสงบ หันเถิงความสงบสุขในชนบท ซึ่งบ่สับสนวุ่นวายเหมือนในเมืองแต่อย่างใด เรื่องนี้ก็จบลงไป ศรัทธาญาติโยม เปิ้นก็บอกว่านิทานเรื่องนี้สอนหื้อฮู้ว่า ชีวิตในชนบทแม้ว่ามันจะมีขัดสนผ่องตี้บ่หรูหรา แต่ก็มีชีวิตตี้สงบสุขเนาะ นะ ปึงปาอาศัยกั๋นได้ เอาวิดแลงแก๋งวิดหม้อ แล้วก็จ้วยเหลือเฟื่อฟายกั๋นได้ ฮ้องกั๋นเวลาเจ็บปินยินอุ่น เมื่อค่ำเมื่อคืนฮ้องได้เถิงบุญเต็ง เนี่ย เปิ้นเอื้ออาทรกั๋น มีความสมัครสมานสามัคคีกั๋น จ้วยเหลือเฟื่อฟายกั๋นนะ ต่างมีชีวิตบ่เหมือนในเมือง แม้จะมีความสะดวกสบายในเมืองนะ แม้จะมีความสะดวกสบายก็มีโดย เต็มไปด้วยปัญหาและก็ความสับสน วุ่นวะวุ่นวาย ไร้ความสุขสงบ นี่จบ ศรัทธาญาติโยม อันนี้เป๋นนิทานอีสปนะ เรื่องหนูนากับหนูในเมือง จบลงไป ศรัทธา เป๋นจะหื้อพ่องฟังแล้ว อยู่บ้านเฮาเนี่ย หยังใผนะว่า อยู่บ้านเฮาเนี่ย ตุ๊เอ้ย มันโมน ตี้ไหนก็มันตึงเหมือนบ้านเฮา บ้านเฮาเนี่ยสงบสุขตี้สุด ไปอยู่บ้านเปิ้นเมืองเปิ้นนะ มันตึงโมนเหมือนบ้านเฮา บ้านเฮานี่เฮาจะลุกเวลาใดก็ได้ โอ้ วันนี้คนขึ้นวัดหลายเหมือนกั๋นเน่อ รถบ่ขาดสาย เปิ้นมาไหว้พระธาตุกั๋น แล้วก็เจ้ามีเพราะรถไถป่ะดู รถแทรกเตอร์ รถไถอันคูโบต้า เปิ้นเอามามัดมือตี้หลวงพ่อ โอ้ หลวงพ่อก็บ่ได้อยู่เนาะวันนี้นา จะไปสวดมนต์ตี้วัดพระธาตุเจ้าสะหลีจอมตอง บึดเปิ้นจะสวดมนต์ตันพุทธาภิเษกตวยวันประเพณี ต๋ามกู้ปี๋ตุ๊ลุงก็ปู๊นนะกะ โหวดๆ อยู่ตี้วัดห้วยปันจ้อย อรุณวิทยาวาส ซื้อเห็ดถอบแล้วกะ ตั๋วเฮาฮู้อยู่นะ เห็ดถอบออกตี้ไหนนะ มันออกตี้ฮิมเสาปะลำฮะ ลิตร 100 ปลายนะ เดี๋ยวนี้ โอ้โห 200 ก็มีขาย เพราะว่ามันนั้นฝนบ่ตกอะ พ่องก็ว่ามันจะต้องหนักกะตุ๊ ปี๋นี้มันเห็บตกหนักแน่ แต่บางพ่องก็ว่ามี ปี๋นี้มันไฟไหม้ป่าเนี่ยตุ๊ บ่ได้กิ๋นเดี้ยนี่นะ มันก็จะมีเป๋นปี๋เนาะ ศรัทธาเนาะ ฉะนั้นวันนี้ก็จะมีก๋านเวียนเตนแต่ละวัดแต่ละวาตวย ตุ๊ลุงก็ย่างสักชั่วโมงเดียวนะกะ บึดก็ 6 โมง 15 ก็มาเข้ารายก๋านต่อ แล้วก็ส่งกระแสเสียงไปตางปู๊นเนาะ ไปตางเวียงป่าเป้า แม่ขจารโมเดิร์น แผ่ขยายกระจายเสียงไปตางปู๊นเนาะ แตนต้านพระอาจ๋ารย์ณัฐพงษ์ ท่านปลัดเปิ้น อุ้ยเปิ้นเสเนาะ ก็แตนกั๋นไป เอาศรัทธาญาติโยมเนาะ ตุ๊ลุงก็จะเอาธรรมไปเตสน์นะกะ นะ พวกเจ้าก็มาปะกั๋นแถม พวกเจ้าก็ตี 3 ก็มาปะกั๋นแถมเนาะ พวกนี้จะเตสน์ธรรม เตสน์ธรรมอานิสงส์วันเกิดจ้าเนาะ ของแม่ทองสายเขานี่ แล้วก็รายจื้อรายนามปี้น้องแม่อายเนาะ วันพูกตุ๊ลุงก็จะอ่านหื้อฟังเนาะ เป๋นรายก๋านตุ๊ลุงก่อน ค่อยอ่านดีๆ เนาะ แล้วก็ปันศีลปันปอนหื้อนะ เอาละ ต๋อนนี้ตุ๊ลุงก็ได้เวลาตี้จะได้เปลี่ยนบรรยากาศแถมกำเนาะ รอบสุดท้าย แต่เจ้าก็มีแม่บัวคำ อินตยศ บ้านดอยหล่อโทรมา แม่สายทอง ธัญญาแก้ว ห้วยกาญ แม่อุ้ยอิน แม่สาบสะเมิง แม่ศรีทร หนองบัว ชัยปราการ แม่พันธุ์ ป่าบุ้ง เวียงฝาง ปู๊นเนาะ ป้อบุญมี เมืองก๋าง แล้วก็แม่การดา หางดง เปิ้นเป๋นคนไทยเนาะ เป๋นอันแม่บุญธรรมของน้องเบลตวย แล้วก็แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทอง เจ้ามีแปดสายเนาะ ก็ต้องขอขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ ตี้โทรกั๋นมาเนาะ รอบสองนี่ก็โทรกั๋นมาได้นะ 089 955 6506 โทรกั๋นมาบ่ต้องเกรงใจ๋นะ อู้จ๋าปราศรัยหื้อก๋ำลังใจ๋กั๋นนะ เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง อ๋อ โยมพิสมัย โยมดีเจ หนูนานี่มันก็ดีไปอย่างเนาะ เออ หนูบ้านเนาะ เออ หนูอยู่บ้านมันก็อบอุ่นกั๋น มันได้กิ๋นดีอะ เออ เนาะ นั่นกะ มันได้กิ๋นดี กล้วยอยู่บ้านน่ะ เออ แม่นเนาะ เนาะ กล้วยก็อยู่บ้านน่ะ มันเย็นอยู่ในเวียง แล้วอยู่ในเวียงก็ลักคบเปิ้นกิ๋นเนาะ ก่อนตี้ตุ๊ลุงนอนกุฏิเก่านะ ปะโถ ไต่พระอกตุ๊ลุงเปิ้นน่ะ มันได้บ่โกสักหน้อย มันนี่มากู้นำเหรอ ตุ๊ลุงจะกลางสุดเลยเนาะ ปะโถ ไต่ผ่านมาหน้าอกอะ อันตี้กุฏิน้อยหลังเก่านะ มันมีนะ หนูในเวียงนะ มีไถ่แต๊ แต๊บ่แต๊พูดอะ แม่จะยอดไปเล่าฟังนะ เปิ้นว่า หนูตั๋วใหญ่แต๊ใหญ่ว่า โอ้ ไต่สุมาเต้าเปิ้นว่าไต่หลังตี๋นแม่ไปว่ะ ตึงบ่กั๋วอีกว่ะ ของกู้อย่างแม่ได้เอาใส่ตู้เย็นไว้หมดอยู่แล้ว ไอ้แต๊กั๋นเนาะ แต่ว่าบ้านน้องหมีอะไรอย่างเงี้ยนะ เออ บ้านนอกบ้านนานี่ตั๋วน้อยนะ หนูตั๋วน้อย เออ แล้วก็ต้อง ตั๋วน้อยเจ้า นมัสก๋านเจ้า โอ้ ขอบคุณเน้อ โยมพิสมัย ดอนตัน แม่ริมนะ ขอบคุณหลายๆ เน้อ อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่แดงอะ แม่พลอยเจ้า ฮะ เออ แม่พลอยกะ แม่พลอย โอ้ โอ้ แม่พลอย สีถ้อย เจ้า สีถ้อย ฟังตุ๊ลุงอยู่เจ้า เออ เออ สีถ้อย เจ้า ฝาง เจ้า โอ้ ฟังเจ้าแล้วเนาะ เจ้า เออ ฟังแต่เช้า ขอบคุณหลายๆ เน้อ เจ้า สาธุ แม่พลอยเนี่ยก็เปิ้นใจ๋ใส่ดูแลโย ปี้เปิ้นนะ ปี้สาวเปิ้นนะ ผ่อกั๋นไปเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่บุญพินมาแล้ว ตุ๊ลุงเน้อ พูกจะเตสน์ธรรมเน้อ เจ้า วันนี้เย็นตั้งแต่ตะวามาละตุ๊ลุง โอ้ ได้ก่ะ ได้ก่ะ มันฝนตกละ ฝนตกไก๋โด โอ้ โยมแม่บุญพินสวดมนต์โอ้ตุ๊ลุง สวดมนต์ขอฝนแล้วก่ะ โอ้ หาจ้อนหนังสือวัดเจริญ สวดมาได้ 3-4 วันวันนี้ละ โอ้ เนาะ ดีแล้ว ดีแล้ว ขอหื้อตกทั่วบ้านทั่วเมืองเฮาเนาะ เออ อ่ะก่ะ อ่ะก่ะ ขอหื้อมันจุ่มเน่อ เย็นใจ๋เนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่บุญพินหลายๆ เน่อ สาธุ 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 แม่บุญพินนี่ก็ฟังเป๋นประจ๋ำ เจริญปอน เจริญปอน ติดแล้ว เจริญปอน แม่อยู่ไหน ติดแล้ว กอกแกก กอกแกกอยู่ลูก แม่อยู่ไหน โอ้ อันนี้เปิ้นว่ากดซ้ำเนี่ย แม่ได้ยินอยู่เหรอ เออเนี่ย ได้ยินอยู่แล้วเนี่ย เอาไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ดีเนี่ย ติดละ ติดละ แม่อยู่ไหนก่อ อันนี้ อุ้ยนงเจ้า อ๋อ อุ้ยนง อุ้ยนง ไหว้สาเจ้า วันนี้อันบุญจากก๋านฟังเนาะ เออ อันหนู อันดอยหน่อย เขียนจดหมายมาหาหนูในเวงเนี่ย ก็เลยได้ยินพอดี เออ เออ วันนี้วิสาขะเนาะ เออ แม่นน่ะ แม่นน่ะ ใผจะฮ้องเพลงวิสาขะตวยล่ะ จะได้ฮ้องตวย เอาไว้ วิสาขบูชานี้เป๋นวันสำคัญ ไปอู้ ข้าไปฮ้องไก่ ไก่อันท่านพุทธทาสสาธุ เจ้าเหล่าขวัญ ภาษาคนภาษาธรรมก็เป๋นกำกึ๊ดเนาะ เออ พระพุทธเจ้าบ่ได้ตรัสรู้ปรินิพพานนะ เกิดนะ แต่เปิ้นไป เปิ้นจะได้อะ เจ้าชายสิทธัตถะสิเกิด ภาษาคนภาษาธรรมอยู่เนาะ จะมีใผฟังเพลงล่ะ คนเฒ่าตี้ก่ำลังฟังอยู่ จะฟังเพลงวิสาขบูชาไปแล้ว เอาสักตอนสองตอนบ่ ฮัลโหล เออ ได้ยินแล้ว ได้ยินแล้ว สักตอนสองตอนบ่ เพลงวิสาขะ คนเฒ่าตี้ก่ำลังฟังอยู่อะ โควิดบังคับอยู่บ้านเนี่ย ฮ้องเพลงไหม วิสาขบูชามันมีไหม เอาเนาะ เอา เอา ลุงฮ้องกั๋นละ เอาหื้อหน่อยนะ เอาหื้อหน่อยเนาะ ฮะ เอา ฮ้อง ฮ้อง ฮัลโหล ฮ้องหื้อหน่อย เอาสักวักเนาะ เออ สักวัก วิสาขบูชานี้เป๋นวันสำคัญ ชาวพุทธทราบเป๋นวันพระพุทธเจ้าประสูติสาร วันเริ่มตรัสรู้และเสด็จสู่นิพพาน เกียรติแผ่ไพศาลช้านานตลอดเวลา วิสาขบูชา น้อมวันทาพุทธองค์ โดยน้อมจิตจำนงหนุนนำส่งศาสนา เดือน 6 วันเพ็ญพอง แสงเดือนผ่องส่องนภา ศาสดาฉายพระธรรมประจำทุกกาล มาอีกปะเนาะ โอ้โห ได้มารวมตั๋วอีก จะดี เจ้า ต๋อนนี้ก็ยังเป๋นคนเฒ่าเฝ้าบ้านนะ แล้วก็เยียะก๋านมาลง ขอบคุณแม่ครูหลายๆ ก็ดีใจ๋ตวยเนาะ เจ้า ขอหื้อรายก๋านผ่านไปเรื่อยๆ สาธุ งอมบ่ได้ก็จะโทรมาหาแถมใหม่ มาเอาออกรายก๋านตวยนะ ไหว้สาเจ้า เจริญปอน ขอบคุณแม่ครูอุ้ยนงเน้อ เจ้าก็เอาเปิ้นมาอู้ รอบสองยอยักษ์ตังหลายเนาะ อันนี้ 80 ปี๋แล้วนะ ฮ้องเพลงจัดโมนเนี่ย เจริญปอน สาธุตุ๊ลุง โอ้ ปี้หนานปึ้งมาแล้ว สันกับ สันป่าตอง โทรศัพท์ ลุง เออ อันเขาว่าจะข้านตือเดียนนี่เปิ้นอัน ต่อยเข้าไม้เข้าตอก คือมันลูกมันดก บ่ใจ้กาแต่ก่อนน่ะ เออ ก็ลำไยมีก่อนไล่ต่อยกู้เก่านะ ปี้หนานเนอะ บุญนะ วันนั้นนะ บุญ ไปลืมตุ๊บกับ ผมเดี๋ยว ไปลืมตุ๊บกระเป๋าไป ผมจะเอาเมียผมอาบน้ำมนต์ นอนน่ะ เดี๋ยวเหอะ บดอ่อน ลูกผมเอาไม้เข้าต่อยหาย หาย หาย ตี้เจ็บแข้งเจ็บขาเนี่ย เออ อ่ะกะ ต่อ เอาลอง ไป ออก ลองเข้าไป ลองเข้าไป ความเจื้อด้วยเนาะ ศรัทธาคือความเชื่อ เออ ก็นั่นน่ะ ตุ๊ลุงว่า เอาวัน ตุ๊บกระเป๋าด้วย ถ้าพ่องก็ว่า ถ้าโทรศัพท์ว่ามันดีออกด้านละ 6 โมง ราหูมันจะอมเฮาไง ว่าหันตัวจะกิ๋นบุญแล้ว มันมีตี้ไหน แต่ว่า ครูบาอาจ๋ารย์เปิ้นบอกว่า ครูบาอาจ๋ารย์บอกว่าหื้อสวดมนต์ว่ะ ในขณะตี้ เขาว่ามาถ้าโทรศัพท์มันเปลี่ยนไปบ่ได้อะ ผมก็ไม่เชื่อ ผมว่า อยู่ตี้เคหะ มันต้องออกไปไหน อยู่หั้นอะ เปิ้นก็ต้องอยู่บ้านกั๋น เนาะ มันออกไปไหน มันก็อยู่ มันก็เตรียมมาให้มันหน่อยนะครับ เออ เออ เดี๋ยวฟังจอมยุทธ เดี๋ยวฟังจอมยุทธตำกำก่อน จอมยุทธมีความคิดเห็นเป๋นจะใด วันนั้นสายัณเขา เป๋นไปบ่ได้ ว่าอู้บ่ได้ไปแล้ว แล้วแต่เปิ้น แล้วแต่ความกึ๊ดใผมันนะ เออ มันต้องไปว่า พ่อนะลูกนะ แล้วก็มาอู้อย่างกูนึกเสีย ว่ามันเจอก็อยู่ในเฮา ว่ามาห้ามกันลูก แม่นเนาะ แล้วแต่ ก็ตี้เปิ้นมีสักวัดเปิ้นก็เป๋น เปิ้นมีโควิด แต่ก่อนเปิ้นก็อยากอาบน้ำมนต์พระ อันราหูแล้วอะ แต่กะเปิ้นอาบน้ำมนต์กั๋นเนาะ เปิ้นสวด เปิ้นอาบน้ำมนต์กั๋นเนาะ มันมีเนาะ ถูกต้อง ถูกต้อง อ้าว ขอบคุณ โอ้ สาธุตี้กั๋นเนาะ จ้ะ ปี้หนานปึ้ง ปี้หนานปึ้ง โต บุญอยู่ตี้ไหนตุ๊ลุง บุญอยู่ตี้อากาศ เอา มีอากาศก็บ่ได้หายใจ๋นะ เดี๋ยวเข้ามาใหม่ เจริญปอน กราบไหว้สาเจ้า เออ แม่สมผัสอะ เจ้า ฟังอยู่เนอะ แม่สมผัส แม่ย้อยสันทราย ฝนตกก่อตุ๊ลุง มีฝนเหรอ อย่างน้อยตกอะ คืนแล้วนี่ตกหน่อยนึ่ง แลงค่ำละ วันนี้ก็ตกมืดมานี่ตกมานักของ ตกอะ ตำรวจ ตอนนี้ก็บดๆ โมๆ เหมือนกั๋นนะ เจ้า เออ ตกมากั๋น มันฮ้อน ตกมามันแลงขึ้น ฮ้อนเห็ดถอบเจ้า มันถ้าฮ้อนเห็ดถอบจ้ะ ฟังอยู่เนอะตุ๊ลุง อ้าว ขอบคุณแม่สมผัสเนอะ แต่บ่ได้โทรมาพ่อง เป๋นหยัง เป๋นหยัง เจ้า เจ้ากับลูกเจ้าไปวัดอะ ก็เพิ่งออกไปไหน ไปใส่บาตรวัดอะเจ้า เออ อะ อ่ะกะ พรุ่งนี้ว่างแล้ว พรุ่งนี้ตุ๊ลุงก็ออกรายการอยู่เนาะ อ้าว สาธุ สาธุ กลับบ้านกลับจอง มึงออกไปไหน เพิ่งไปสวดมนต์น่ะเนาะ เจริญปอน เออ แม่นละ เจริญปอน เจ้า เจ้า กราบไหว้สาเจ้า แม่สมผัสนะ สันทราย แม่ย้อย เจริญปอน กราบไหว้สารอบสองตุ๊ลุง แม่บุญพินนะ เจ้าของหยังเฮาออกจากประตู๋บ้านเฮาไปเยียะของดีเจ้าของเฮา บ่ต้องไปกั๋วของดีมีในตั๋วเฮา ในบ้านในเฮือนเฮาเนาะ เคาะต้นไม้โยมแม่บุญพินยังเยียะเลย เออ ก๋านงานก๋านเงินเข้าในมือหั้น ตาคนบ่ค้านนี่นะ เออ มันแล้วแต่ความเจื้อ ปัญญาโรคภัยไข้เจ็บหยังว่าไปเลย เออ โอกาสไป เลย ของดี ของดีมีในบ้านในเฮือนน่ะ เอาคนขยัน เอาคิดดีทำดี บ่ต้องกั๋ว เฮาบ่เจ็บไปเรื่องอื่น ตุสานาโส ตุสานาโสเนาะ ดีๆ เข้ามาเน้อ วันนี้เน้อ วิสาขะเน้อ อยู่ดีมีสุขกั๋นเน้อ บ่ใจ้ตุสานาโส เจ้า กราบไหว้สาเจ้า สาธุ สาธุ ตุสานาโสมันหัวใจ๋เปรตนี่ เออ เปิ้นว่าหยังก่อ อันนั้นน่ะ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหนจ๊ะ น้องโทรแต่โทรว่า อยู่ตางใดแม่ อยู่ไหนแม่ ติดแล้วเน้อ อยู่ห้วยสุนน้อยอะเจ้า เออ แม่หยังก่อ แม่คำแดง บ้านแม่สุนน้อย เออ แม่คำแดงโล บ้าน โอ้ ตั้งแต่เจ๊าก็ โอ้ ก็ตึงบ้านอันเปิ้น แม่สุนน้อยเนาะ ฝางอะเนาะแม่เนาะ ฝางอะเจ้า เออ ฝางอะ เออ อุอากาสะ บ่ใจ้ตุสานาโสเจ้า แม่คำแดงฟังเจ้าแล้วกะ ฟังแต่เจ๊าละเจ้า โอ้ เมื่อเจ๊า เมื่อตี 3 แล้วออกมา ตี 4 ก็ฟัง เออ เออ เสียง 6 โมง อันนี้ โทรแล้วนะ โทรติด มันบ่ติด รถมันบ่ติด ตุ๊ลุงก็มาแตนท่านพระครู เปิ้นกะเกียม เปิ้นจะเว้นเทนบ้าน เออ วัดเปิ้น เออ ตุ๊ลุงก็มาแตนเปิ้นนะ ดีใจ๋ขนาดเลยตี้โทรติดแบบไม่อู้อะ แม่สุนน้อยเนาะ ฝาง ฟังอยู่เป๋นประจ๋ำ แต่บ่ได้โทรบ่ได้ ก็ต๋ามเปิ้น บ่ได้อู้ อ้าว ขอบคุณเน้อ แม่สุนน้อย แม่คำแดงเนาะ เจ้า ฝนตก ตะคืนก็ตก โอ้ ดีแล้ว เย็น เย็น อากาศเย็น เย็นอกเย็นใจ๋เนาะ ก็ยินดีแม่คำแดงหลายๆ เน้อ บุกโทรมาแถมเน้อ บุกก็มาอยู่ เจ้า เจ้า สาธุ สาธุ เอิ้นปะตังแม่ฟองด้วยเน้อ เออ เอิ้นปะตังแม่ฟอง ห้องสิทธิ์ตวย ปี้น้องป่าแดด ลุง ลุง เจริญปอน เออ ยายปันนะ เออ ยายคำปัน แม่เอาเจ้าว่ะ นะ แม่แสงมาเอานี่นะ มึดเปิ้นไปเถิงบ้าน แม่ปันตุ๊ลุงออกอยู่ว่ะ เออ แม่แสงเปิ้นนะ เออ กูเติมได้ยินนี่เนาะ เออ ก่อน ยาย แม่แสงจันทร์นี่เปิ้นฟังตลอดเนาะ แม่แสงจันทร์สมลูก เปิ้นออกมา เปิ้นใส่แจงกะ เออ พวกเจ้าออกอยู่ พวกเจ้า พวกเจ้ากะ เออ พวกเจ้าออกอยู่ แม่แสงก๋ำลังปิ๊กเนี่ย เปิ้นไปเก็บอันจ้างกระสอบอะ เออ แม่แสงโทรเปิ้น โทรบ่ ดอย สะเก็ด แม่แสงบ่โทรนะ เออ เปิ้นจะโทรมา แม่แสงเปิ้นฟังแล้วเนาะ เปิ้นจะ เปิ้นโทร นี่ก็เปิ้นโขดละ เออ เปิ้นโทรมาสักเตื้อ แต่เปิ้นโทรมาหลังไมค์ปี้ เออ เออ เปิ้น หลังไมค์อะ เปิ้นโทรเข้าแล้ว เออ ไอ้ มีแต่โทรไปหลังไมค์แถมเนอะ เออ ได้ก่ะ ได้ก่ะ อ้าว ขอบคุณยายปันเนอะ ยายคำปัน เจ้า ป่าคา เจ้า ดอยสะเก็ด อนุโมทนาเนอะ เจิงดอย เจ้า สาธุ ฟังอยู่ มันโทรบ่ติด ฟังอยู่ มันโทรบ่ติด เออ ติดแล้ว ติดแล้ว แม่บุญเมืองเหรอ ห้อง 5 83 ตาตุ่ม แม่บุญเมืองฟังอยู่เออ เจริญปอน ครับ นมัสการครับ อาจ๋ารย์ครับ โอ้ สายบุญมาแล้ว ไหว้สาครับ โอ้ จ๋ำเป๋นหื้อก๋ำลังใจ๋กั๋นเนาะ เออ เนาะ เดี๋ยว ปะหน้าโคตรหาเอานิทานหนูเตวดาโผดตุ๊กตามาเนอะ นิทานตรงนั้นจะดีอะ เออ มันขี้ลืมนะ บอกแล้วนี่หลวงพ่อเหอะ ว่าธรรมหยังก่อ นั่นก็ลืม อันนี้เป๋นนิทานธรรมะ หนูเตวดาโผดตุ๊กตา มันก็ถ้าอู้กั๋นออกอากาศเนี่ย ผมแล้วรบกวน มันเวลามันยาวหน่อยเนาะ ก็ใจ๊ประมาณสัก 20 นาทีนะ เวลาเฮาเตสน์เรื่องหนูนี่นะ ถ้าหนูก๋างต้งนี่ดีก่ะ เนาะ หนูปูกอะ เออ มันดีแล้ว หนูในต่อแต่ในเมืองสกปรกเนาะ เออ เออ แล้วมันกัด มันแป๊แมวเถอะนะตุ๊ลุง ตั๋วใหญ่ด้วย ตั๋วมันใหญ่ มันกิ๋นของสกปรกเนาะ ถ้าอากาศดีๆ ก็วัดพระธาตุดอยน้อย วัดดอยสะเก็ด วัดตี้มันอยู่บนเขาบนดอยนะ มันเย็นสบาย เออ นั่นก็ มันอะไรหรอก โอ้ เขาเรียกนะ อยู่กุฏิน้อยนะ ไต่เลาะอกเนี่ยนะ ไต่ผ่านอกไปมาไปมาว่ะ เออ อันนั้นน่ะ มันจะมาลักเอาข้าวสารตุ๊ลุงอะ แล้วเงินตุ๊กตามันนึ่งใส่บาตร เออ เสียมากูนน้ำเลย เออ หนูเตวดาเนี่ยนะ ตุ๊กตามาฮับจ้างตี้ไหนมา จากนั้นให้นึ่งข้าว ก่อไฟนึ่งข้าว เอาไปใส่บาตร เอาข้าวสุกน่ะ ใส่บาตร อธิษฐานเถิงคุณพระพุทธพระธรรมพระสงฆ์ในการอธิษฐานคือป้อกับแม่ นี่ แล้วก็ยาว มันยาวนะ เป๋นยาว วันนี้ก็ให้ก๋ำลังใจ๋กั๋นเนาะ โอ้ วันนี้วันวิสาขะเนาะ เออ วันนี้วันดี วันวิสาขบูชาเนาะ อยู่ต๋นเดียว สวดต๋นเดียว ทำต๋นเดียว ออกบิณฑบาตเอาเดียว ถ้าคนเดียวนี่ ศรัทธาคนเป๋น 40-50 คนนี่เอา บอกว่าบ่ต้องรวมกั๋นตี้วัดอะ ขอพระหลวงประกาศเสียงต๋ามสาย แล้วตุ๊ลุงจะออกบิณฑบาต เริ่มตั้งแต่ 6 โมง ตั้งเก๊าตั้งวันไปแม่แดงหลวงหมู่ตี้ 2 อ๋อ มาเนาะ ครับ ก็ เออ อันวันนี้มันได้ไปไหน ได้แต่ท่านพระครูเนาะ ครับ อันอาจ๋ารย์พระครูเปิ้นเกียมก๋านเกียมงานเปิ้นตระเวนเตนนะครับ แต่ค่ำพุ้น 2 ทุ่มเปิ้นออก นะ 2 ทุ่มพุ้นเปิ้นออก 2 ทุ่มเปิ้นออก 2 ทุ่มพุ้นเปิ้นออก ปึ้งนะ ไปปรึกษาจอมยุทธเรื่องลำไยนะ ทอดแก๊สเป็ด ห้ามมันมาหน่วยเนี่ย ระวังเด้อ จอมยุทธมันเอาธาตุเหล็กเข้ากิ๋นแล้ว ต้มลำไยตัวนั้นนะ ฟันแป๋งหลัวว่ะตุ๊ลุง มีข้าวพันดูใบนะ ว่าแล้วจอมยุทธ หวานมุ้ยก็จดเลยอะ โอ้ เป๋นก้อมเป๋นก้อมเป๋นหลัว วันนี้ก็ดีละ เต็ดก็ โอ้ ฟังแล้วเข้าท่านะลุงเนาะ ครับ ทุกวัน ทุกวันอะติดต๋าม เออ นั่นก็ดีแล้วกะ ดีแล้ว โอ้ วันพูกออกติดต๋ามกั๋นต๋อนเมื่อเจ๊าบ่าย 3 โมงเนาะ ครับ ครับ เมื่อเจ๊าพูกออกอยู่ครับ เออ วันพูกออกอยู่ก็ตี 1 ปลาย ตี 2 ไทยเปิดเพลงกั๋น เดี๋ยวเปิดวิทยุไว้ให้ก่อนนะ ฟังตุ๊ลุงทองฟัง เออ ก็กราบนมัสการไหว้สา วันนี้ โอ้ วิสาขบูชาเนาะ ครับ สาธุ สาธุ เฮาได้อยู่ก้ำจูพุทธศาสนาเนาะ ครับ บุญกิ๋นบุญตานบุญสมปานแก่กล้าได้อยู่เป๋นขวัญใจ๋ศรัทธาต่อไปเนาะตุ๊ลุงเนาะ เออ เหมือนกั๋นเน่อ หลวงพ่อก็เหมือนกั๋นเน่อ ครับ สาธุ สาธุ โอ้ ไหว้สาครับ โธ่ เป๋นตี้คอยเปิ้นแหละ หลวงพ่อนะ คอยหยังตุ๊ลุง ก็คอยเปิ้นมีแอร์แล้วเนาะ ติดแอร์ เจ้า นมัสการเจ้า ยายพรมาแล้ว โอ้ ยายพรนี่ อันฟังเจ้าละก้า ฟังเจ้าละ เออ 3 โมงอะ โอ้ ดีก่ะ ว่ากิ๋นข้าวแลงกับหยัง ไหน เออ ยายพรวันนี้ก็บ่ไปไหนเนาะ อยู่บ้าน ฝนตกเหรอ ไหน มันมืดฝนมากเดี๋ยวนี้ มันจะตกเลยอะ เออ มันมืดฝนนี่ กันฝนตก ฟ้าฮ้องก็ปิดมือถือเนอะ กิ๋นข้าวก็บ่อย เออ มันนี่บ่ตกเตื้อ เออ มันบ่ตกเตื้อ นี่ก็อันน่ะ มันก็บดๆ มืดๆ อยู่เหมือนกั๋น แต่เจ้าอันพระครูโทรมาอะ เออ ดีก่ะ เออ เจ้า พระครูโทรมาถามอะ เปิ้นถามว่าหือ เปิ้นถามว่าหือ อู้ มันสุดก่ะ เปิ้นถามว่าหือ เปิ้นก่ำลังนี่เจ้าหน้าอยู่ เออ เออ นั่นก่ะ เปิ้นว่า เออ ตุ๊ลุงมาแตนเนี่ย ยายพรโทรไปหาเปิ้นก้า เปิ้นจะลำโทรไปไหนลูก โอ้ย ก่ำลังจะกด ว่าเอาตี้ไหน แล้วก็บึดจะโทรอย่างเนาะ เออ เออ นั่นไง เออ เปิ้นโทรมาว่ะ ยายพรวางดีแล้วเนาะ วันนี้ไปวัดเหรอ น้าจะอ่านกลอนนิดหน่อยเถอะ โอ้ เนี่ย เอาเหรอ จ๋านบ่ เอาเลย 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 เนี่ย เอาเลย สะอาดวัด สะอาดบ้าน เจริญ สะอาดตัว สะอาดใจ สุข เจริญสุข มาถึงวัดพัฒนา วาจาจิต เห็นภาษิตติดต้นไม้ กำแพงไหน อาเลียจำนำปฏิบัติ ขัดเกลาใจเป็นกำไรของฝากจากวัดเอ่ย แหล่งความงามประสานจิต แหล่งผลิตซึ่งกุศล แห่งศึกษาประชาชนทุกคน ควรมัสการพัฒนานะคะ ในความดีเอาไว้ให้เจริญธรรมเทอญ พระธาตุดอยน้อย อยู่บนดอยมีสง่าราศี อันดีงาม อันขึ้นชื่อลือชาว่าบุญวาสนาเจริญจิตใจ เออ ให้ทุกคนเทอญ จบละ จบแล้ว เออ แต่งกั๋นคนเดียวก้า เข้าท่าดีเนอะ เนี่ย แป๋งกั๋นคนเดียวเนาะ โอ้ ดีมาก ได้ 2 คะแนน พูกเจ้าก็มาดำเนอะ เออ พูกเจ้ามาอยู่เนาะ เออ ขอบคุณยายพรหลายๆ เนอะ กิ๋นข้าวหลายๆ จ้า มัม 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 กิ๋นข้าวกับหยัง วันนี้วันศีลน่ะ ไปขอข้าวนึ่งป้าน้อยเนาะ ไหนนี่นะ เออ จะมาตอนเช้ากิ๋นแก๋งมะเขือเทศ โอ้ บอกอ่ะ ใส่ปลาแห้งไงกะ โอ้ มะเขือเทศจ้า คั่วมะเขือละ กิ๋นได้มันคืนหม้อนะกะ หูต๋านี่ดีหมดอ่ะ ต๋าจ๋อ มัน เนี่ย นั่นกะ มันขี้เวิ้ง ต้านพระครูเปิ้นจะเอาอันขนมจกมาตานเนี่ย เอาเน่อ ตะอี้ก่อนเน่อ พูกมาแถมเน่อ เลยไหว้สาบารมีธรรมหลวงป้อตวยเน่อ ต้านพระครูวิมลญาณประยุทธ์ หลวงป้อเจ้าคณะอำเภอสันกำแพง จังหวัดวัดหนองบัวแดง เจ้า กราบไหว้สาตุ๊ลุงเจ้า โอ้ ตึงแท็กกั๋นมาเลยแต๊ อันนี้โยมพรเน่อ โอ้ ก่อนหน้านี้เป๋นยายพรก้าเจ้า เออ ยายพรก่ำลังลุงไปนี่เหรอ เออ แล้วก็ได้เอากลอนมาฝากตุ๊ลุงเหียก้าเจ้า ป่าเศร้า เออ เอากลอนมาฝาก แต่งกั๋นคนเดียวอ่ะ ยายพร ยายพรน่ะ วันเสาร์นี่น่ะ นี่เอาเมนูอาหารมา อันธรรมะคลายเครียดเด้อ ยายพรน่ะ เออ อันเสาร์ตี้หายเสียไปดักใดก็บ่ฮู้ ยายพรน่ะ เออ อัน เข้าธรรมะคลายเครียดสักกำน่ะเจ้า เฮามากิ๋นยาแล้วหลับละไปก้า ตุ๊ลุง หนูนานี่มีเมนูอาหารดีๆ หื้อหนูเมืองเนาะ โอ้ นั่นกะ มีหยังป่วยอยู่ว่าชี้ว่าน่ะเจ้า เออ มีปลาแกงเห็ดถอบพุ้นนี่ จ้า จ้า มีหลายเมนูนะเจ้าเนาะ นั่นเนาะ ก็คลายเครียดกั๋นไปเนาะ หนูนานี่มันมีของกิ๋นตี้หลากหลายนะเจ้า โอ้ มันปลอดภัยโด ตอนนี้นะ จ้ะ จ้ะ เปิดเทปกั๋นเนาะ เออ ขอบคุณโยมพรหลายๆ เนาะ เออ เจ้า ยายครูอันเอิ้น แม่ครูอันน้องอะ กลอนเปิ้นมนต์นะเจ้า โอ้ เปิ้นแต่งกลอนแต่งเก่งเนี่ยนะเจ้า โอ้ ภาษาไทยเก่าแล้วเนี่ย บทตัว 80 ปลายแล้วนะ โอ้ เปิ้นอ่านกลอน ฮ้องเพลงเจ้า มนต์น่ะ ค่ะ ผู้เกิน ผู้เกิน มันๆ นะ เออ ยายครู เออ ยาย ผู้แก้วอันแม่ครูลาวัลย์มาฮ้อง เจ้า แม่ครูลาวัลย์คุยคำน้ำจีโลง เจ้า ตุ๊ลุง เออ ฝากฟังกลอน เจ้า สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า โอ้ ขอบคุณ กราบไหว้สาเจ้า แม่ครูเพลินทิพย์ ทิพย์พฤกษ์ตวย ป้อครูแม่ครู ตางาน ไหว้สาเจ้า เจ้า เจ้าตุ๊ลุง ยายพรม่วนเนาะ ก่อน เออ น้องพร เมื่อเจ๊านี่ก็ฟังตุ๊ลุงจบสักกำอะ อัน 5 โมงเกิ่งได้ไปใส่บาตรเลยเนาะ โอ้ เปิ้นใส่บาตรเหรอ เปิ้นใส่ ประจานตามถนนก่ะเจ้า ถนนใหญ่ บ้านโพธิ์โท แม่สายทอง ห้วยกาญ เอาอย่างก้อนอย่างเงี้ย ทอนสะกดกั๋นเน่อ ขอฝากเน่อ เอาเลย อัน ขออนุญาต จะเข้าวัดละทางสงบสุข แต่เจ้าทุกข์ตามหรือไม่ใครสอบสวน พบมนุษย์ก็ต้องพบสิ่งรบกวน พบมลโรคโมโทโสร้าย ถูกสำรวมกายใจใฝ่ธรรมะ หมั่นชำระจิตสะอาดสมมาตรหมาย เลิกหลงโลกโศกลักสบาย เหตุทั้งหลายนะแท้เกิดแต่ใจนะเจ้า เจ้า โอ้ ขอบคุณนะ สาธุ เออ เจ้า ยายพรมันเก่งแท้ หมั่นชำระจิตสมมาตร เอาละ เวลาตุ๊ลุงจบปอดี สะดำ พูกปะกั๋นใหม่เน่อ แลงมาอยู่นะ บ่าย 3 โมง พูกก็มาอยู่ จะสรรหาของดีๆ มาเสนอแนะ แล้วก็โทรอู้กั๋นอย่างเงี้ยเนาะ ม่วนอกม่วนใจ๋ ในฐานะตี้เป๋นปี้เป๋นน้อง เป๋นเครือญาติสายปี้สายน้องกั๋นนะ อู้กั๋นเสมือนญาติ ก็รอบสองก็มีโยมพิสมัยจากดอนตันแม่ริมเน่อ สาย แม่พลอย สีถ้อยฝาง แม่บุญพิน อ่ำคด นี่โรงพยาบาลลานนา แม่อุ้ยนงลักษณ์ แม่อุ้ยนงลักษณ์นี่เปิ้นเป๋นแม่ครูเน่อ บ้านโฮงโงสันป่าตองนะ เปิ้นมาอ่านกลอนก็ม่วน ฮ้องเพลงก็ม่วน ปี้หนานปึ้งเน่อ สันป่าตองนะ ปี้หนานปึ้ง แล้วก็แม่สมพัฒน์ แม่ย้อยสันทราย แล้วก็แม่บุญพินรอบสองนะ แม่คำแดง แม่คำแดงนี่เปิ้นอยู่แม่สูนน้อยฝางปู้นเน่อ ปี้น้องฝางก็โทรมา แล้วก็ยายคำปัน ปั่นป่าคาดอยสะเก็ดเน่อ เชิงดอย หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ ป่าไม้แดงดอยสะเก็ดนะ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ โยมพรบ้านป่าเส้า บ้านป่าเส้านี่อุโมงค์ปู้นนะ อุโมงค์ละปูนนี่เป๋นตั๋วแทนเน่อ นี่เป๋นตั๋วแทน สายสุดท้ายแม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญรอบสอง ก็ต้องขอขอบคุณกู้เสงกู้สายเน่อ ตี้เปิ้นโทรกั๋นมา ตุ๊ลุงก็บริหารเวลามาก็ปอสมควรเวลาเนาะ อู้วันนี้ผิดพลาดประก๋านใดก็ขอสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดโตย พูกก็มาปะกั๋นแถมเนาะ ขอบคุณคืนวิทยุกู้เสงกู้สายตวยเน่อ กู้สถานีตวยตี้เปิ้นโทรมา ตี้เปิ้นนั้นลิงก์สัญญาณมาเนาะ วันพูกก็มาปะกั๋นได้ ค่ำบึดน่ะ ยั้งจั่วโมงเดียวนะกั๋นน่ะ 6 โมง 15 ก็มาเข้ารายก๋านแถม อันนี้ก็สายตังเวียงป่าเป้าเน่อ แล้วก็พูกนี้ก็มาเข้ารายก๋านตั้งแต่ตี 3 เป๋นต้นไป โจคดีมีชัยเหมือนกั๋นจุคนจุตันเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ